พี่น้อง อีพ่อวิทูร คำผุน ร่วมมิตร ออกมายืนยันแล้ว วันที่ 30 เมษายนนี้ ไมค์ ไทยเรนู หรือไมค์ จิรพัฒน์ ร่วมกันกับบาส ปัทมวรรณ สิมาเดินสายยาวกับคำผุน ร่วมมิตรเลยเด้ แต่ก่อนนี่ประกาศว่าพุ้นละฤดูกาลหน้าเพิ่นสิมาประจำ แต่บัดนี้ โอ้ย ใจฮ้อน ฮ้อนฮนอนทการ รอบ่ไหวแล้ว ให้มาประจำเลย วันที่ 30 เมษายนนี่ ไปพ้อกันอยู่บ้านภูมิแก่ ตำบลภูมิแก่ อำเภอนาแก จังหวัดนครพนม พี่น้องเอ๋ย ก่อนหน้านี้ไมค์ก็ประจำอยู่ร้านซกเล็กยโส สาขานครพนม โอ้ย ใส่ชุดเพชรหมอลำ โอ้ เขาสิไปย่อแล้ว ใส่ชุดหมอลำหล่อ หล่อ รูปหล่อเสียงดี ไมค์ ไทยเรนู พี่น้องเอ๋ย บัดนี้ละมื้อสุดท้ายแล้วก็มาอำลาพาจากเพียนๆ ร่วมงานอยู่ร้านซกเล็กยโสเนาะ โอ้ย ก็นั่นละ เพิ่นผูกพันกัน เพิ่นเคยอยู่นำกันเนาะ ก็มีความฮักความคิดฮอดกัน บัดนี้สิไปแล้ว ไปประจำอยู่ร้านคำผุนแล้ว รูปหล่อเสียงดี ก็ยังว่าหน้าตาดี ตั้งแต่กี้เรา ประมาณว่ามีข่าวว่าสิไปอยู่โตเกียวมิวสิกกับผู้ใหญ่บ้านฟินแลนด์เด้ หลายคนปล่อยข่าวออกมา พี่น้องเอ๋ย แต่ว่าลาวก็ประกาศว่าลาวบ่ได้ไปเด้อ ลาวอยู่กับร้านซกเล็กยโส สาขานครพนมคือเก่า พะนะว่านั่นน่ะ บัดนี้มาตัดสินใจไปกับคำผุน ร่วมมิตร อาจสิเป็นเพราะว่าลาวบ่ไปตอนนั้น เพราะว่าลาวผูกพันกับร้านหนึ่งเนาะ อีกสองคือลาวบ่แม่นแนวลาว ในความคิดข้อยเด้อ แนวลาว ลาวมักใส่ชุดเพชร ชุดหมอลำเหลี่ยมยุบๆ ยับๆ ลาวก็เลยไปกับคำผุน คันไปกับโตเกียวก็สิเป็นคล้ายๆ กับอินดี้สินะเนาะ คล้ายกับเป็นเพลงสินะ บ่ได้ใส่ชุดหมอลำ บัดนี้ลาวก็เลยตัดสินใจมากับคำผุน อันนี้ความคิดส่วนตัวเด้ สำหรับบาส ปัทมวรรณ บาสที่พักยกไป เพราะว่าไปดูแลครอบครัว บัดนี้ฤดูกาลนี้ก็สิกลับมาคือเก่า เว้าพื้นความปังความดังของบาสเนี่ยก็ โอ้ย ไม่เป็นสองรองใคร เสียงดี หน้าตาดี แอคติ้งดี พี่น้องเอ๋ย ฤดูกาลหน้า อีพ่อวิทูรบอกว่า โอ้ย ดนตรีเวทีเครื่องเสียงอลังการแน่นอน เต้ยฟ้าขาดสำหรับคำผุน ผู้ใดไปเบิ่งคำผุน โอ้โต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  ฟ้อนชนิดว่าบ่ได้พักได้ผ่อน พี่น้องเอ๋ย อลังการเป็นตาหน่าย ฤดูกาลหน้าพ้อกันแน่นอน ไมค์นี่เด้อ ไมค์นี่เด้อ ขนสิ่งขนของเข้าสู่บ้านพักเรียบร้อยแล้ว พี่น้องเอ๋ย ประกาศชัดเจนแล้ว วันที่ 30 พ้อกันที่บ้านภูมิแก่ ก่อนหน้านี้ ไมค์กับบาสก็มาในฐานะรับเชิญเนาะ บัดนี้เป็นศิลปินคำผุนแบบเต็มตัวแล้วเด้ บัดนี้เขาบอกว่าไมค์มาอยู่แล้ว หนึ่งยังสิอยู่คือเก่าบ่ หนึ่งก็อยู่คือเก่า บ่ได้ไปใด พระเอกหนึ่ง คำผุน ร่วมมิตรก็ยังอยู่กับคำผุน ร่วมมิตรเหมือนเดิม พระเอกกู้ชีพ พระเอกกู้ชีพกู้ชีวิตนั่นละ ดังปังรูปหล่อผู้นี้ก็ได้ มาเสริมทัพ มาอยู่กับคำผุนบ่หนีไปใด ไมค์มาเสริมทัพร่วมกันอีกปะเนี่ย รอฟัง รอดูความปังความดังของคำผุน ร่วมมิตรในฤดูกาลหน้าก็แล้วกัน ฤดูกาลนี้แหละ เริ่มตั้งแต่ 30 เมษาเป็นต้นไป เข้าแบบยาวเลยพี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ